সিলেট আখাউড়া rail line dual gauge করার প্রজেক্ট পাস অইছে। বেশি দিন লাগতো না, ই প্রজেক্টর কাম শুরু অই যাইবো করিয়া জানাইছইন রেলমন্ত্রী মোহাম্মদ নুরুল ইসলাম সুজনে। তাইন কইছইন, আগর সরকার অকলে দেশর রেল ব্যবস্থারে নষ্ট করিয়া গেছইন, আর না অইলে রেলর অবস্থা আরো বউত ভালা থাকলো অনে। এখন সরকারে মন দিয়া কাম করায় ই সেক্টরর বউত উন্নতি অইছে। রবিবার বিয়ানে সিলেটর কোম্পানীগঞ্জ উপজেলার ভোলাগঞ্জ রেলওয়ের রোপওয়ে আর বিভিন্ন জাগা ঘুরিয়া দেখা হেষে সাংবাদিক অকলরে তাইন ই কথা কইন। মন্ত্রী আরও কইছইন, বাংলাদেশর রেলওয়ে পুরানা জিনিসপত্র, ফালাইয়া রাখা বিল্ডিং আর সম্পত্তি কিলা কামো লাগানি যায়, অতা লইয়া সরকারের চিন্তাভাবনা করের। মন্ত্রী আরও কইছইন, বাংলাদেশ রেলওয়ের পুরানা জিনিসপত্র, ফালাইয়া রাখা বিল্ডিং আর সম্পত্তি কিলা কামো লাগানি যায়, অতা লইয়া সরকারে চিন্তাভাবনা করের। সামনে দিয়া অতা সম্পত্তি রক্ষা আর দেখাশোনা করা অইবো করিয়া জানাইছইন মন্ত্রীয়ে। রোপওয়ে ঘুরিয়া দেখিয়া মন্ত্রী আরও কইছইন, বাংলাদেশ রেলওয়ের বউত পুরানা রোপওয়ে অইলো ভোলাগঞ্জ পাত্তর কোয়ারির রোপওয়ে। ই রোপওয়ে দিয়া আগে ভোলাগঞ্জ থাকি ছাতক পর্যন্ত পাত্তর লইয়া যাওয়া অইতো। ইটা রক্ষা করার ব্যবস্থা নিতে অইবো। বাদে মন্ত্রী রেলওয়ের কর্মকর্তা অকলরে লইয়া সুনামগঞ্জ জেলার ছাতকো বাংলাদেশ রেলওয়ের একমাত্র স্লিপার কারখানা ঘুরিয়া দেখইন। ই সময় মন্ত্রীর লগে আছলা বাংলাদেশ রেলওয়ের মহাপরিচালক মোহাম্মদ শামসুজ্জামান। আমাদের এর আগের যে বিগত সরকারগুলো রেলকে একটা অবজ্ঞার একটা প্রতিষ্ঠানে পরিণত করেছিল, যেটি একটা রুগ্নভাবে চলছিল, সেটাকে আজকে আমাদের মাননীয় প্রধানমন্ত্রী আজকে সেই রেল যোগাযোগ ব্যবস্থা যাতে আবার পুনরুদ্ধার করা যায়, সেই লক্ষ্য নিয়েই আমরা রেলে কাজ করছি আর কি।